여기는 부산 해운대 블루라인파크 미포역인데요. 외국인들이 부산에 오면 꼭 들른다는 곳이죠. 현대적 감각으로 녹지공원을 잘 조성해놨네요. 길이 예쁩니다. 일본은 공원이 오래되고 고목이 많아 주로 감상용, 산책용인 반면 우리나라는 현대적이고 편의시설들도 방문객들에게 휴식장소와 즐거움을 제공하는 게 다르죠. 이 공원은 해변 열차를 타는 미포역으로 들어가는 선형공원인데 조형물을 예쁘게 배치해서 포토존을 만들었습니다. SNS 시대라 포토존이 홍보 역할도 하게 되죠. 서울에도 경의선 철도 부지를 공원으로 만들어서 많은 사람들이 이용하고 있는데 이것도 마찬가지입니다. 이곳은 원래 부산의 동해남부선 철길 부지였었죠. 폐선 부지를 공공개발하여 관광 목적으로 활용하여 옛 미포철길에 열차를 운행하는 것으로 1층 내일은 트램이, 2층 내일은 소형 모노레일이 운행 중입니다. 블루라인파크에는 스낵카들도 있어서 방문객들이 간단하게 식음료를 즐길 수 있습니다. 근처에는 해운대 해수욕장도 있고 모노레일로 바다 경치를 볼 수 있죠. 이 공원에는 외국인들이 특히 많습니다. 감천동 벽화마을과 함께 외국인들이 가장 많이 찾는 곳입니다. 요즘은 외국인들이 우리보다 명서를 더 잘하는 것 같아요. 그럼 영상 더 보시고 다음에 또 뵙죠.